안녕하십니까. 803 조경과 구들장입니다. 구독, 좋아요, 알람 눌러주시면 더 좋은 영상으로 찾아뵙도록 하겠습니다. 오늘은 803 응추리 조경과 구들장에 한대부엌을 만들었는데 거기에 대해서 이야기를 해 보도록 하겠습니다. 한대부엌을 만들기 위해서는 이제 바닥을 갖다가 수평지게 다짐을 해야 되는데 수평대를 이용해서 수평을 맞춰가면서 그렇게 다짐을 했습니다. 그리고 밑에 기초를 깔기 시작하죠. 저는 오늘 속거리를 벽돌 13단을 쌌습니다. 무려 높이가 1m 10cm 정도 되더군요. 일반 붓도막 아궁이보다 높게 만들었습니다. 이는 메주나 곰국을 끓이는 붓도막으로 만들기 때문입니다. 중불로 오래 끓여야 하므로 센 불이 없는 한대부엌입니다. 불때기를 시작해 봤습니다. 불은 아주 잘 들지만 온도가 많이 올라가지 않고 있습니다. 일반적으로 요리하기에는 맞지 않는 한대부엌이지요. 높이가 있어서 뒷바람이 어지간히 불어와서는 아궁이 밖으로 불길을 내뿜지는 않아요. 야외라서 뒷바람을 조심해야 할 겁니다. 왜냐하면 이 산속이기 때문에 겨울에 뒷바람이 불어가지고 불이 확 올라가거나 앞바람이 쳐가지고 꿀뚝으로 불티가 날아가면 큰일 나겠죠. 아궁이 이맛돌 높이와 꿀뚝 아래 높이가 30cm 정도 차이가 나기 때문에 어지간한 뒷바람에도 끄떡 없지만 그래도 산중이니만큼 불이 나면 큰일 나기 때문에 둘레를 막아야 합니다. 이게 굉장히 중요합니다. 둘레를 막지 않으면 정말 큰일 날 수가 있습니다. 장작으로 아궁이에 불 뗄 때 일어나는 현상에 대해서 이야기해 보고자 합니다. 장작이 가지고 있는 열량에 대해서 알아보겠습니다. 장작의 이론상 열량은 수정에 크게 차이가 나지 않으며 보통 수분을 감안해 가지고 수분이 한 20%, 30% 정도, 20% 정도 있다고 감안해 가지고 보통 1kg당 장작 수정에 관계없이 1kg당 2800kcal 정도로 보면 될 것 같아요. 붓도막 아궁이에서는 400에서 500도, 600도를 넘지 않죠. 온도가, 부엌 안, 아궁이 안의 온도가. 근데 함실 아궁이에서는 600도에서 800도까지 올라가는데, 여기도 이제 함실 아궁이와 붓도막 아궁이 중에서 이제 붓도막 아궁이가 되겠죠. 왜냐하면 위에 솥이 걸려 있으니까요. 그런데 안에 들어갈 필요가 없잖아요. 고래로 뜨거운 열이 들어갈 필요가 없기 때문에 여기는 제가 꿀뚝 자리를 조금 낮추고 속거리에서 꿀뚝 위에 부분, 꿀뚝 위에 부분과 높이를 약 한 40cm 가까이 했습니다. 그래서 불이 항상 열기가 올라오면 거기서 뜨거운 열은 위에 다 머무르고 있고 조금 덜 뜨거운 거는 꿀뚝을 통해 나갈 수 있도록 제가 이렇게 만들었는데 요거는 전적으로 중불용이다. 그래 아시면 되겠고 장작이 250도 이르면 열량의 방출이 활발해지고 800도에 다다르면 완전 연소에 이르게 되는 조건이 일부 충족이 되는 것이죠. 그래서 온도는 아궁이 속의 온도는 높으면 높을수록 완전 연소에 가깝다. 그러나 붓도막 아궁이에서는 죽었다 깨어나도 위에 솥이 바로 위에 걸려 있기 때문에 600도를 넘어가기가 정말 힘든다. 보통 400도 정도에서 밥 하다 보면 400도를 안 넘어갈 수도 있어요. 400도 정도밖에 안 된다. 그거는 불을 강하게 떼지를 못하기 때문에 그렇습니다. 장작으로 아궁이에 불 뗄 때 이 불이 연소 과정이 어떻게 되느냐 이걸 알아보자면 연소 단계는 점화, 그리고 불을 붙이게 되고 불꽃 연소, 불꽃이 타면서 연소가 되는, 그 다음에 목탄 연소를 거쳐서 본 연소가 됩니다. 260도가 넘으면 탄화가 시작되며 나무 주성분인 고분자 상태의 셀룰로즈가 열에 의해 분해되어 저분자 상태인 휘발성 가스가 발생하고 불꽃이 점점 크게 되며 전체가 탄화되면서 점점 탄소와 산소가 반응하는 목탄 연소 과정으로 진행이 되는 겁니다. 일반적으로 첫째가 점화 후 목재 내부 물이 끓기 시작한다. 요 100도가 넘으면 물이 끓기 시작하겠죠. 260도에서 목재의 탄화가 시작된다. 탄화라는 것은 수치되어 가는 과정이라고 생각하시면 됩니다.
온도가 더 올라가면 나무 증류가 시작되고 휘발성 가스가 발생하고 아까 말씀드렸던 고분자 상태의 셀룰로즈가 휘발성 가스로 바뀐다고 그랬죠. 400도에서 그 가스에 불이 붙고 탄화된 부분 후 탄소 성분이 산소와 결합하여 열빛 탄산가스를 발생하게 됩니다. 그러니까 400도가 안 되면, 그럼 붓도막 아궁에서 불을 한가득 안 넣고 조금씩 넣어가 뗄 때는 400도가 안 된다는 이야기인데, 400도가 안 되면은 완전 연소가 아니고 연소가 제대로 되질 않는다. 연소는 일어나지만 제대로 일어나질 않는다. 그리고 800도에 이르면 완전 연소가 가능한 상태가 된다는 것입니다. 그러니까 장작이 260도에 이르면 열량의 방출이 활발해지고 400도가 넘으면은 저기에 휘발성 가스 그 다음에 이 800도에 이르면 완전 연소를 하게 되는 그런 것입니다. 장작에 불을 붙이면 유기연소가 시작되는데, 유기연소는 이산화탄소, 물, 에너지를 생산합니다. 연소란 화학작용이 결합이 끊어지고 새로운 결합이 형성되는 과정입니다. 분자의 결합을 끊을 때 에너지가 필요하여 열을 뺏어가고 새로운 결합이 시작되면 열을 발산하게 되죠. 장작의 연소가 화합 결합이 끊어질 때 필요한 열보다 새로운 결합이 시작될 때 일어나는 열이 훨씬 크기 때문에 그 열을 이용하여 난방을 한다는 것입니다. 그리고 중요한 것은 아궁이 속의 온도가 260도 밑으로 떨어지게 되면은 서서히 불이 약해지면서 꺼진다. 그때는 일산화탄소가 많이 발생하게 된다. 그러니까 불 뗄 때는 일산화탄소가 발생하지 않게 하기 위해서는 400도 이상의 온도는 유지시켜 줘야 된다. 그러기 위해서는 땔감을 조금 많이 넣어야 된다. 그리고 이 장작은 참나무가 가장 좋다 하는 걸 제가 말씀드릴 수가 있겠고, 이 나무의 습은 2년 이상 깨끗한 곳에 지나놓으면 15% 이하까지 또는 13%까지 가능하지만 보통 떼는 것은 20%에서 25% 사이 것을 많이 뗍니다, 사람들이. 그렇기 때문에 이론상으로는 15%, 13%, 10%짜리 장작을 뗄 수가 있지만 실제로는 15% 이상, 20% 내외의 습을 보유하고 있는 것을 떼는 경우가 많다, 보통이다. 장작의 발열 능력은 장작이 함유하고 있는 습도와 깊은 연관이 있다. 장작의 습도가 높을수록 더 많은 열 에너지가 장작이 함유한 습기를 증발시키는데 소모됨으로써 발생시키는 총 열량은 그만큼 감소하게 된다는 것입니다. 그러므로 장작이 많은 습도를 함유하지 않도록 해가지고 발열 능력을 최대한으로 이끌어내는 게 장작을 보관하고 장작을 떼는 사람의 해야 할 일이다. 저는 그렇게 생각합니다. 오늘은 여기까지 하도록 하겠습니다. 지금까지 팔공산 조경과 구들장이었습니다. 구독, 좋아요, 알람 한 번씩 눌러주시고 가시면 다음에는 더 좋은 영상으로 찾아뵙도록 하겠습니다. 감사합니다.